প্রিয় দর্শক, আপনারা দেখছেন যে আমরা সিলেটের টুকের বাজারে আছি। আমরা টুকের বাজার দেখানোর জন্য আপনারা অনেকেই আমাদেরকে কমেন্ট করেন কমেন্ট বক্সে। আমরা দীর্ঘদিন আপনাদেরকে টুকের বাজার দেখাতে পারিনি, তাই আমরা আজকে ঐতিহ্যবাহী টুকের বাজারের মাছ বাজারে অবস্থান করছি। আপনারা দেখেন যে প্রচুর পরিমাণ মাছ আছে, কিন্তু কাস্টমার নেই। আমরা আজকে এখানে যারা মাছ ব্যবসায়ী আছেন, যারা অনেক যাবত ব্যবসা করছেন, তাদের অবস্থা সম্পর্কে আজকে আমরা একদম ফুটে তুলে ধরার চেষ্টা করছি। আশা করি আপনারা আমাদের সাথে থাকবেন এবং আপনাদের মূল্যবান কমেন্ট করবেন। তবে আরেকটি বিষয় আমি আগেভাগে বলে দিই, আপনারা যদি ভালো মাছ কিনতে চান, ভালো মাছ খেতে চান, তাহলে ঐতিহ্যবাহী টুকের বাজারে আপনারা আসতে পারেন। আপনাদের জন্য আসারও সুবিধা রয়েছে। সিলেট সুনামগঞ্জ সড়কেই মাত্র কয়েক মিনিট লাগবে রাস্তা থেকে এখানে আসার জন্য, একদম রোডের পাশে রয়েছে। আমরা আপনাদেরকে দেখাবো আজকে সিলেট ঐতিহ্যবাহী টুকের বাজারে মাছের অবস্থা এবং পরিস্থিতি, ব্যবসায়ীদের বক্তব্য কি। এদিকে তোমার ব্যবসা কত কই? মাইক। আমার বাইরে বলাই। 300 রাখো। যাই হোক, আপনারা দেখেন যে এখানে যারা মাছ ব্যবসায়ী আছেন, তাদের মুখে কিন্তু আজকে হাসি নেই। অন্যান্য দিন তাদের মিটি মিটি হাসি থাকে, অনেক ভালো লাগে আমার। আজকে কিন্তু আমার ভালো লাগছে না, কারণ হচ্ছে তারা এত সুন্দর মনের মানুষ, এত হাসি দেন, এত মজা করেন, কিন্তু আজকে তারা কেন করছেন না সেটা বুঝতে পারছি না। আচ্ছা ভাইজান, আপনার আজকে কোন জায়গায় বেদনা আছে? Sorry, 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 কোন জায়গার সমস্যা আপনার? কোনো বেদনা আছে নি আপনার? ঠিক আছে, ব্যবসার অবস্থা কিতা আপনার? মোটামুটি সবর যেলা অবস্থান বালা না, তো আমরারও বালা না। বালা নাই নি? না, এত মাছ কিন্তু কাস্টমার তো নাই, কাস্টমার দেখি না। কাস্টমার মনে হয় এত সুন্দর সুন্দর মাছ, এটা কোন জায়গা থেকে আনছেন মাছ এগুলা? এটা তো মনে হয় কাজী বাজার থেকে। একবারে গ্রামর আওরর মাছ না গ্রামর বাড়িকান্দার মাছ বা? আওরর মাছ। খুব সুন্দর সুন্দর মাছ। এগুলোর কিতা কয়? ওই যে লম্বা লম্বা ওটা? খাইক্কা মাছ নি? কাস্টমার কিতা ওই বাড়ি না ওলাও থাকে সবসময়? হিলা হইলে চলবা কিলা দে? হ্যাঁ? তো মাছ কম কম আনুন মনে হয় পরে নাকি? যাই হোক, ঐতিহ্যবাহী টুকর বাজার, যে জায়গাত এই টাইমে মানুষ কিন্তু আটা গেছে না ইতা লাইনো। আর তইলে ধাক্কা খাইয়া আটা গেছে, আর আমার লাখান পিছে দি যার বস্তা আছে, এগু তো আটার কথাও নাই, হামানিরও কথা নাই। কিন্তু আজকের অবস্থা দেখউক্কা, এই ব্যবসায়ী অকল কিলা বাচতা দেখউক্কা চাই, বাচার তো কোনো উপায় নাই। হ্যাঁ, অনেক সুন্দর সুন্দর মাছ আছে, খাইল্লা মাছ, লাল লাল মাছ। ভাইসাব, আইরা নানি ভাই? অবস্থা বেশি খারাপ। অত সুন্দর সুন্দর মাছ রে বা, আর এটা যদি কও তে দুঃখ লাগে কলিজাত। হ্যাঁ? ইদানিং একবারে লামি গেল না কিতা? ইদানিং কিতা লাগি? খুব মান্দা, মানুষের কাছে টাকা পয়সা থাকলে না মানুষের কাছে। মানে ওই যে বাড়ি করে নিয়ে মাছ দিলা এরা, এরা যদি নষ্ট করিলা তে কিতা করতা? বাজারো যা সরকার তুললে উগাতে না কিতা? বাজারো বইয়া যখন ব্যবসা করতা পারতা না, তে তো বাজার রাখিয়া লাভ নাই। লাভ আছে নি? আমরা কইমু, আসলে বালা মাছ কিনতে চাইলে, বালা দামে কিনতে চাইলে টুকুর বাজার আউকা। কত সুন্দর সুন্দর মাছ, আমরা এর আগেও আপনারারে ভিডিও দিছি। তারা আজকে মন মরার লাখান অইয়া বইতাছইন, আমরার দুঃখ লাগে না নি? এরার গেছ থাকি কত মাছ খাইলাম, কত বড়, কত মানুষ বড় অইছইন টুকুর বাজারো মাছ খাইয়া খাইয়া। না কিতা কইন ভাইসাব? হয়। ইগু কিজাত মাছ? ইগু কিতা? খাইমু না, দুধ চা খাইলে বালা, একটু পরে দিও আনি, আমরা শেষ করি। ভাই, রুই মাছ। ইলা কেজি কত করি এখন? মাছ তো অস্তা না নি এখন? 220। 220 টাকা, আর ওটা? 180, 170। 180, 170। এটা কোন জায়গা থেকে আনছেন? কত সুন্দর মাছ দেখো, রূপার লাখান চকচকি ডাকের মাছে, হ্যাঁ, কোনো ভেজাল নাই, একবারে টাটকা মাছগুলা, কিন্তু কাস্টমার টাটকা নাই, কাস্টমার কম। কিলা চলের তে ব্যবসা? মোটামুটি চলা জানি না, চলাও জান না। দেখ, টেক্কাই দেখাইয়া। যাই হোক, মানুষ শত দুঃখে থাকলেও যারা লক্ষ্মী মানুষ, তারা মুখে হাসি থাকে। দেখো ভাইসাবর মুখে কিতা হাসি, কষ্ট থাকলেও হাসি না নি বা, ঠিক আছে না নি? ও, তুমি আইছো নি? যাই হোক, ইখান তো অইলো কি, মানে, সিলিন্ডার। ইখান আর কইতাম দিলার ভাই, আইমু, ঘুরি আইমু। তাইলে একটু কথা দিতে, একটু সুযোগ লই। একটু জুইতে লই। যাই হোক, আমরা একদম শর্টে দেখাইলিমু মাছ উছ, আপনারা দেখিলাউকা। আর শুটকির বাজারও একবারে খান্দা তো দেউকা। খেসিয়া শুটকি চলের ইখানর মাঝে। মাছ কম খাইরা মাইনষে, কিন্তু শুটকি কম খাইরা না, শুটকি বেশিও খাইরা। আর টুক বাজারো শুটকির দোকান তো আর মাতাও লাগে না। সুন্দর সুন্দর শুটকি। আপনে বালা আছইন নি? ইয়া আল্লাহ, শরীর গতর বালা নি আপনার? আমার তো আর যেটা দোকান তো একটা পিছে দিয়া আছে, খাইতা পারবা, পেটর ভুক লাগলে কুনু সমস্যা নাই। খালি খানি আঙ্গুল দি ইশারা মারলেও মাল আইবো। ই শরীলর ই অবস্থা কেনে, কান্দাত খানি থইয়া? শরীল আগুয়ায় না নি? ঠান্ডা ধরিলিছে মনে হয়। যাই হোক, পিছনে আছে আমরার কিতা বা, ফুলাব, পিয়াজি, মানে খুব গরম গরম। ইটা আমরার ঐতিহ্যবাহী দোকান। টুকর বাজার, আফিয়া রেস্টুরেন্ট, দেখো, মাছ বাজারর লগে। আইয়া খাইলে গাও ধুমা উড়ের, ও তো গাখরির ধুমা উড়ের, দেখা নি? এজরাটাও মিছা মাতছি না, আমি আশা করি নগদ দেখাইয়া প্রমাণ। ঠিক আছে না নি? ভাই, বর্তমানে সব বাজারই একই রকম। ও তো ভাই, সব যদি আমরা মাছ খাওয়া বন্ধ করি দেই, তে এরা কিতা করতা? এরা তো আমরা বাঁচাইতাম অইবো না কিতা রো? চলের নি? তুমরার বালা চলবো, না চললেও নষ্ট অইতো নায়। ঠিক আছে না নি? হ্যাঁ? যাই হোক, সুন্দর সুন্দর মাজন অকল আমরার দেখরাম, ও দেখউক্কা, দুইজনও বয়স এক সেম, কালারও এক সেম, তিনোজন এক সেম। মাশাআল্লাহ, তরুণ অকল, খুব ভালা লাগলো আসলে। গ্যালাক্সি, গ্যালাক্সি নতুন মডেল। আউক্কা, শুটকির দাম বেশি না কম অখন? না, না, অখন বেশি। এদিন লালবাজার কইলো বেশি। কম নি না বেশি? কম নি? হ্যাঁ। যাই হোক, আউক্কা টুকর বাজার, শুটকির বাজার খাউক্কা, শুটকি লউক্কা। আও দেখউক্কা হাজি ওয়াতির আলী, পাইকারি দোকান, টুকর বাজার অনেক পুরানা দোকান না কিতা রো? অখানো আইতা পারবা, অন্তাই পাইকারি মাল কিনতা পারবা, সস্তা দাম। আর মাছর বহুত মাজন অকল ভাগি গেছইন আমারে দেখিয়া। বুঝছইন নি? আপনার সাহস আছে? কইতাম নি কিতার লাগি? কইতাম নি বা কিতার লাগি সাহস আছে? ও দেখউক্কা, আমার কান্দার বেটা ভাগি গেছে আমারে দেখিয়া। বেটা ডরাইছে আমারে, বলে, "বেটা কিতা মাতাইবা?" হ্যাঁ। নিতা নি ভাই সাব? নিলে নেউক্কা? কই আছে, হউল আছে, ও দেখউক্কা। ইগু আমরা জানি। তা আমরা আজকে দিরাম, এরা দেখি আইতা। তো যে আমরা আখালি আছইন না, মদিনা মার্কেট, টুকর বাজার, জাঙ্গাইল, গোপাল। অয়, আর সব জাতর মাছও তো আছে। বিশাল বাজার, আমরা জালালি ভাইর কান্দা যাইরাম, যারে মাজারে আজারে হকল জাগাত পাওয়া যায়। কেনে ভাই সাব, আপনার দোকান হুনিয়া তো কষ্ট লাগে। কেনে? মানে, মাছ আনিয়া মাছ তুললা না? না, না, মাছ বিকলে তো মাছ তুলতা। এবং বালা মাছ। কিন্তু এর ও জাগা তো মাছ সস্তা। যাই হোক, আপনার মন খারাপ নি? না, মন খারাপ নাই। মন খারাপ করবা না, ভাই তো আছি না নি? ভাইরে পরিচিত লাগে। না, ভাইরে, ভাই আছি দুনিয়াত, অত চিন্তার কারণ নাই। যে সময় লাগবো খালি ভাইরে খালি খবর দিবা, ভাইর আত বহুত উপরেদি আছে, ঠিক আছে? লাগে তো মাজারও আছে, হয়। জালালও তো মানুষ তাই। ট্রাফিক আইন মাইনা চলউক্কা, যেন মন ধরি নবইতা পারতা না, ট্রাফিক আইন মাইনা চলউক্কা, আটাত থাকউক্কা, আটাত থাকউক্কা। নুরুল হক ভাইরে কিতা মাতাইতা, মন খারাপ, মাছ বিকের না। জালালি। তুমি খালি ধাক্কা দিরায় ভাই দি। নুরুল হক ভাইর মাছে লড়ের, নুরুল হক ভাই লড়ের না, কারণ মন খারাপ। কারণ মন খারাপ, কাস্টমার নাই, না লড়াইলে লড়তে গেলে। কালকে আপনারে কোনো দেখছিলাম যেমন লাগে। হ্যাঁ? বালা আছইন নি? মন মনে হয় বালা নাই। অত সুন্দর সুন্দর মাছ আনলা, কাস্টমার কেনে থাকইন না? সবে মিলা সিন্নিও একটা নাই করো, কাস্টমার আইবার লাগি। তুমি রে বা খালি কানে কানে আইয়া কও, কাইল কই গেছলা তাইন মুরব্বি মানুষ। গানো গেছইন তেলে কিতা অইছে, শরীলর চর্চা করছইন। আজানি, কই গেছলা কালকে? হ্যাঁ? ফুটা মারা, ইনো কিতা লাগি? ও মাছ না। ফুটা মারা। ওই তো কাস্টমার, ওই দেখউক্কা। ও দেখছো নি, আমারে দেখিয়া যারা ভাগিয়া গেছইন, এরা কিন্তু ও দেখো, ও দেখো। মাজন সাব বইছইন না কিলা সুন্দর। বাহ, বাহ, ঠিক আছে মাজন সাব। ইটা কার দোকান? তাইনর নি? তাইনও মাজন নি? তাইন কাম লইতা পাররা না, কাম লইলে খাইলা রে এটা। তোমার মেয়ে নি? বাহ, চাও কি সুন্দর অইছে রে নি। হ্যাঁ? হাই, বালা নি? চাম্পারানি? আপনার মেয়ে নি তাইন? ও লাগা দোকানো রাখছইন না? চাম্পারানি। আচ্ছা, আচ্ছা। ফুড়ি নি? হউলর কেজি কত করি? 400 টেকা। দাম কমছে নি অখন? আর ফুটা? ও, পড়ি গেছে এটা। ফুটা 300, হউল 400। চাম্পারানি কিতা গো, বালা আছইন তুমি? চম্পারাইন না বড় মন দিয়া দেখি মনে হয়। হ্যাঁ? তেরেশ নি? দেখউক্কা, খুব সুন্দর বিলাইটা বইছে, দেখরা নি? মানে মাজন সাব গেছইন হরিয়ার, তাইন আইয়া বইছইন। তাইন মনে হয় প্রায় সময় বইন নাই। দোকানদার নি, আপনার নি? আপনার পরিবর্তে নি তাইন? ও। যাই হোক, কিতা গো, মারিও না গো? ইয়াল্লা, মারলাই এনে। ঐতিহ্যবাহী টুকর বাজার, টুকর বাজার এত বড় একটা বাজার, এখানো সবতা পাইবা আপনে। বর্তমানে আইজ থাকি 5-6 বছর আগে সবতা মিলতো না, কিছু কিছু জিনিস লই যাওয়া লাগতো টাউনো। এখন বিয়ার বাজার অই যায় টুকর বাজার। হ্যাঁ, অই যায় না, না মিছা মাতছি বা? আমি তো মিছা মাতি না, না কিতা? মাতি নি? ও। দেশি মাগুরও আছে, দেশি মাগুরও আছে। আর লগে ফাঙ্গাস ফ্রি। দেশি মাছ, ও তো আমার ভাই সাব, এরা কিন্তু এই টাইমে ব্যবসা করিয়া আত ধোয়ার সুযোগ পাইছইন না। আর এখন কি সুন্দর দামান দলার বইছইন। দেওয়া যায়। কাস্টমার নাই। এখন তো বর্তমানে প্রত্যেক ব্যবসা গেছে কি বাড়ি ঘরে। এরা বাড়ি ঘরে নিয়ে মাছ বেচে, এরা কিন্তু দামে বেচে, আমরার চেয়ে বেশি দামে বেচে। তোমারা বাইরে কি অবস্থা বেচতে পারেন না। এটাই বালা মাছও। মাছও বালা। সমস্যা কিন্তু অত বাইরের মান্দার কারণে যে বাড়ি ঘরে নিয়ে যাবে, বেশি নাই। হ্যাঁ। বাইরের কাস্টমার আর আয়। ইলা অইলে তো বাজার আর থাকতো না এনু বাদে। তাহলে তো আপনার ভয়াবহ করে গেছে। হ্যাঁ। যাই হোক, আসলে সবরউ এক দুঃখ। আর মন মানসিকতা, ব্যবসা বাণিজ্য বালা নাইলে মাতাইতায় কিতা, নিজরও একটু দুঃখ দুঃখ লাগে, কষ্ট কষ্ট লাগে। আর ব্যবসা উবসা অইলে সবর মন বালা থাকে, মাতাইতেও মজা লাগে, সুন্দর লাগে। ঠিক আছে? প্রথম থাকি যেলা আছে মানুষ ওগুলা আর মানুষ বলতো না। করোনার পর থাকি, করোনা হওয়া থাকি। খুব মন্দা ভাই। আপনারা দেখউক্কা, আমরা আগেও কইছলাম যে ই বাজারো ইলা টাইমে আটিয়া মানুষর ডাকিয়া যাওয়া লাগে আটত লাগলে। গল্লির ভিতরে, অউ যে গল্লি বা আটরা। আর এখন কি রিল্যাক্স মুডে আটরা, ও আচ্ছা, বুঝা যার কি সুখে আছইন তাইন। কিন্তু বুঝা যার তোমার ঢাকা সিলেট হাইওয়ে রোডো আছইন। দেখরা নি? হ্যাঁ। কিতা বিশ্ব রোডো আটরা, কারণ কিতা পিছনে তো আর কাস্টমার নাই। বুঝছো নি? তো যাই হোক, আমরা মজা করি প্রায়ও। আপনারা আউক্কা, আইয়া বাজারো মাছ কিনউক্কা, বালা মাছ কিনউক্কা, টুকর বাজার বাঁচাইয়া রাখউক্কা, ইটা আমরার ঐতিহ্যবাহী বাজার। ই বাজারর মাছ আমরাও খাইয়া খাইয়া বড় অইছি, ইলা বউত বড় অইছইন। অউ দেখউক্কা কত সুন্দর মাছ, দেখরা নি? তা মাছ দেখলে কইলজাত ধরে গিয়া। অতা মাছ তো ইয়াতে মানষে টেকা দি কিনিয়া খায় না, হ্যাঁ? তাইন না তুলতাম নি? তাইন না আশা লাগি তুলতাম না, শরমাইরা। আপনার ভাইসাব লাগইন না কিতা তাইন? বয়স নু কম লাগে। মানে ভাইসাব বলতে দুলাভাই নি না কুন লয়ে? কইতা বা, কুন লয়ে ভাইসাব তুমি? ও বা, মা বিয়া দিছে ভাইসাব নি? তা বড় বেতা লাগি গেছে রে বা অখন। মাছ, যো কিতা, ইতা ইছা কত করি কেজি? 600 টেকা নি? দাম কমছে না নি স্যার? বারিকটা কমছে, ইটা বাড়ি গেছে নি? আর গোয়াল কত করি কেজি অখন? ইগু কিতা লোকাল নি? আর হউল? হউলও লোকাল নি? 800, 700, খুব সুন্দর সুন্দর মাছ। দাম দরও আপনারা বুঝিল্লা, আমরা অউ যে অউ দাম দরও জানাইবার লাগি। হ্যাঁ? কিতা মাতাইতাম? ও ভাইসাবরে মাতাইরা, মাতাও, মাতাও, মাতাও। যাই হোক, কাস্টমার থুড়া থুড়া আছইন, বেশি নাই, থুড়া থুড়া। অউ দেখউক্কা। ভালা আছো নি ভাই? তুমি মনে হয় একটু আরামে আছো না কিতা? ওই কষ্টত নি? ভাবছিলাম বাক্কা কিছু মাতলাম না তোমার লগে, তুমিও কষ্টত। ও তো কত সুন্দর মাছ, ইটা কুনান থাকি আনছো? ইটা গাঙ্গর না আওরর? কত আইড় মাছ আনছো নি? ইয়া মালিক, আইড় গোয়াল ইটা বিকবো নি তে? কাস্টমার তো কম লাগে। কম বর্তমানে, সময় তো কাস্টমার বেশি হওয়ার কথা। এসডিএনএস, টুকের বাজার গ্রাম, হ্যাঁ। আর লতিফ আলী ভাই, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, হ্যাঁ। কত করি? ইটা গাগট কত করি কেজি? 240 টেকা দিছইন। অগুন নি গো, 240 টেকা দিছো। অগুন নি? গাগটর কেজি 800। দিলাও গো, দিয়া নেওগি, 10 টেকা দিয়া নেওগি। অয়, 250 টেকায় বিকছে অউ মাছ, কুনটা সুন্দর মাছ, খুব সুন্দর মাছ। অউ দেখউক্কা, মাছ আসলে হস্তাউ আমরা মনে করি টুকুর বাজার। অউ দেখো কত সুন্দর গোয়ালাইন দেখরা নি? ইতা গোয়াল রান্দা লাগতো না, চিবাইয়া কাঁচা খাওয়া যাইব। না মিছা কইছি রে ভাই সাহেব? ঠিক আছে না নি? ও তো পিছে গুস্তর দোকানও আছে, গুস্তর দোকান না নি ইটা? না গুস্তর? গুস্তর দোকান, গুস্তর দোকান। হ্যাঁ। আপনারা আউকা, ও যে ইছা দি বড়া খাইতা পারবা, বড়া খাওয়ার ইছাও আছে, ও দোকান। ইতা ইছাও অখন পাওয়া যায় না, ইতা যে দাম অইছে অখন ইতা। হ্যাঁ। সব জাতর মাছ, ও তো লেঙ্গুর লড়াই বাস আছে। ই জিতা এটা রইছে গো বাখরো নু? না বা, ওগু বাখরো বা, এগু কষ্ট। ও, ও যার জানো আরাম আইছে অখন তো, ইয়া, যে কষ্টত আছিল ইটা। ইতা কিতা রে ভাই সাহেব? না বা, দূর বাইং। তুমি কিতা আমার ওলা সিধা পাইছো নি যে তুমি কইবা আর আমি মানিলিমু? ইদানিং যে বাংলা অইছি আমি, বুঝছো নি? হ্যাঁ। তুমরা লা মাঝে ফাঁকাইলিছো না আমারে। ও ভাই সাহেব, দূর থেকে ভাই সাহেব, ভাই দিয়াও। লুকাও কেনে? ইটা দেশি নি, দেশি নি না কিতা? দেশি নি সব? ইটা কত করি কেজি বিকের? ইগু কত করি চাচা? ইটা কেজি পাইবা আপনে, কেজি বেচতাম না আমি 250 করি। 250 করি? 250 করি। আর হউল? হউল, ইঙ্গি, মাগুর, ইটা অইলো আপনার 450 টেকা কেজি একদম। 450 টেকা। ও তো উকা দাম আপনারা দেখিলাউকা, মদিনা মার্কেট কত, সুদ বাজার কত, দেখি আইউকা টুকুর বাজার, আইয়া লইলাউকা সুবে। ইঙ্গি মাগুর এখানো মিশ্রিত 450 টেকা কেজি। আর তো কত জাতর মাছ আছে রে বসুনা, হকলতার নাম কইতাম পারি না। বন্ধু লগে লইয়া আইবা, বান্ধবী লইয়া, না কিতা? বান্ধবী লইয়া আইতা। হয়। ও দোকান আছে, দেখরা নি? ইয়া, একবারে জিতা মাছ রে বা। ইতা মাছগুন খাইলে খালি রক্ত বাড়তো ফালাইয়া ফালাইয়া। মখা কত করে কেজি অখন? মখা 250 টেকা কেজি। স্পেশাল মখা। 250 টেকা, না নি? আর টেংরা? 350 টেকা। এখন চলের নি তে? কিলা চলের বা চাও একটু তা। চলের নি? চলে, দিন মাতান খুব ভালা যায়। ও কিতা শুনলাম না রে ও। হকলর মাঝখানো বেটা কোন দিন মাতান বুলে ভালা যায়, বুঝতা পারলাম না। মনে হয় বিয়াও করছইন না, না কিতা বেটায়? বিয়া করছইন না নি? ও, ওই এর লাগি বেটা দিন ভালা যার, খাওরা নাই তো। বুঝছো নি? যাই হোক, আপনারা দেখউকা, আমরা টুকুর বাজারর বাজার দেখাইরাম। হুমায়ুন লেখছইন, "আসসালামু আলাইকুম সাগর ভাই, আপনি আগে বোয়াল মাছ আগে খাসা বিয়াইয়ার বিয়াইন আর আমরারে দেখাউকা।" খাসা বিয়াইয়ার বিয়াইন কেবা? ইটা কিতা? আনলি মাছ। 600 টেকা নি কেজি? 600 টেকা কেজি। ইটা আনলি কিতা? ইটা তো খাইন নি? হ্যাঁ, ইটা মাথার দের বেশি, রানী। না, রানী। ও, এর লাগি বুঝছি রে, বেটা মাথাত সমস্যা আছে। এর লাগি হকলে কইন বেটা, বাজারো অবস্থা ভালা না, বেটা এখন ভালা যার। ভালা যার। মাছ খাইবার মাছ বুলে মাথাত পরন দিন, এলা বুঝো কত দাম বেচ দিছা বেটা। এটা তেল মাথাত দিন না। এ রে, বা চাও। ইনো হকলতা কি বেটা কি স্পেশাল? চুলো বা চাও, ফাতারি ফিতা বাড়া। ফাতারি ফিতা। ভাই গে ভাই। হকলে করইন বিয়া, বেটা করইন হাঙ্গা। হাঙ্গা। হাঙ্গা করইন। কিতা বা? আরো আইছে নি? কিতা করতা কাস্টমার নাইতে? ও তো আমরা লাইভ দেখি দি কাস্টমার আমাইরা লাইন বান্ধিয়া দেখরা নি? হ্যাঁ, ও তো আরো গোয়াল মাছ আইছে দেখরা নি? ও তো কত সুন্দর সুন্দর মাছ আইছে রে। বড় গোয়াল আছে নি? বাকরও কাছে এটা। আবার আইউকা টুকুর বাজার তো এখনো সময় আছে, বাজারর সময়। লাইভ তো আমরার আশপাশ থাকি অনেক ভাইসাব অকলে দেখইন। ওটা দিয়া হবো না, ও দিয়া, ও কোনার দোকান। ও মাছর দোকান আছে। রাত 12টা পর্যন্ত বাজার টুকুর বাজার। টুকুর বাজার 12টা পর্যন্ত আছে। ও দেখো আমরা যে মাছ দেখাইলাম, ভালা লাগলে আপনারা যে কোনো সময় আইতা পারইন। ঘন্টা, 2 ঘন্টা, 3 ঘন্টার ভিতরে আইলে নিতা কি পারো। ও দেখো কত বড় গোয়াল বারর। আর অত সুন্দর সুন্দর মাছ রে ভাই, আর ও দেখো, ইনো সারা সুন্দর সুন্দর মাছ। ইয়া মালিক। যে মোটা গোয়াল বার অইছে রে ভাই, আল্লাহ আল্লাহ করো। সুবহানাল্লাহ। বাহ, বাহ, বাহ। বাহ, চাচা, অনো, অনো, অনো একবার, ওবা, ওবা, একটু ধরো তুলা দি। দেখি, এটা ছবি লইতাম অইবো। চাচা, কয় কেজি অইবো এটা? হ্যাঁ? 8 কেজি, 8-9 কেজি। এটা কত করি কেজি বেচা লাগবো তে? দেখো, আমরা কাস্টমার আইতা পারইন দেখিয়া দেখিয়া। কত? আর যাই হোক, মোটা একটা গোয়াল আছে, ধরিলাও 10 কেজির ভিতরে। এরপরে মোটা গাইত্তা আছে, কিতা বাইতা? আইর মাছ, আড়ি মাছ। ইয়া মালিক, ই তো সেরা ব্যবসায়ী দেখি টুকু বাজারর। এ রে দেখরা নি, ইতা কিতা বাড়ানি, খালি নতুন ব্র্যান্ডর মাল। হ্যাঁ? আইউক্কা, আপনারা যারা আছইন, দেখি দেখি আইউক্কা, ভাই। গোয়ালিটার দাম কইলাউক্কা একবারে কত? ও ভাই সাহেব, আপনি নিতা নি কুনটা? না, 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 ই দেখাদেখি করিয়া ডিস্টার্ব দিয়া লাভ নাই, নিতে অইলে মাতিয়া নেউক্কা। বুঝছইন নি কিতা কইছি? দাম এটা করউক্কা আপনে। ঘুরাইয়া দেখাইতা নি, ঘুরাইয়া দেখাইতা। গোয়ালটা বলে দেখাইতা তাইন নে। এটা লড়ে দেখি। জিতা নি, কোন জাগার এটা? ও দোকান যে সুন্দর মাছ, দেখরা নি? ইতা মাছ যদি না খাইন, তে খাইতা কিতা রে ভাই, এন দুনিয়াত? ও ওখান গাঙ্গ থাকি তুলা অইছে মাছ, ও লড়ে রাও দেখো। আমি মিছা মাতি না একদিন। ও তো আসাও মাতি আর আমি, লড়, লড়, লড়। না লড়লে বেটা বেইমান কইবো মাইনষে আমারে। অয়, দেখছো নি? ও তো লড়ে। অয়। ও ভাই সাহেব, আপনে ভালা আছইন নি? জি, আলহামদুলিল্লাহ। ও, অনুভব কাছে, আপনারে এটা দেখছি না বহুত দিনর মাঝে। জি অয়। টুকর বাজারর ঐতিহ্যবাহী টেইলার। দোকানর নাম কিতা বা আছিল? সুমা টেইলার্সর মাজন সাব, মালিক সাব। কত কাপড় যে তাইন ফিন্দাইছইন মানষরে দুনিয়াত। তা হিসাব ছাড়া। এখানে বাচ্চা থাকি লাগাইয়া বড়, বেটাইন থাকি বেটিন পর্যন্ত কাপড়। মানে লেডিস জন্ডিস হকলতা না নি? আর সুমা টেইলার্স বাজারর কোন সাইড পড়ছে এটা? পশ্চিম সাইড। ও, সুমা কইছি বা। মাছ নিতা নি? আমরা হুনলাম বাড়িত বুলে লইলেন মাছ আপনে। এখন তারা কইলা বাড়িত মাছ লইলেন। বাজার থাকি নিতা? কোনটা কিনতা আজকে? জি আচ্ছা, আপনার গতর ভালা আছে তো? আর শরীর? শরীরও ভালা? জি আচ্ছা, আর আপনার ভালা আছে তো? আপনার গতর ভালা নি? গতর শরীর ভালা আছে না নি? জি আচ্ছা, ইনশাআল্লাহ। আমরা দেখাইলাম, মজা করলাম, ফান করলাম, ঢং করলাম। বহুতটাও করি আমরা কিতার লাগি। ও ঢঙ্গর লগে লগে আপনারারে ভিডিও দেই, ভালা ভালা ভিডিও। ও যে টুকু বাজার থাকি দিলাম, কেনে জানো নি, বাক্কা দিন ধরি দিরাম না, ও বহুত আমরারে কইরা, খালি টুকু বাজার দেখাই না কেনে। এর লাগি দিলাম। আমরা লাইভ যারা দেখরা, মাছও ভালা মাছ, মন্দ মাছ, যেটা পছন্দ লাগে আপনারা আইতা, আইয়া সস্তা দামে লইয়া যাইতা গি। আমরা ওটাও চাইরাম। আর, হ্যাঁ? ও তো মাছ, বহুত ধরনর মাছ আছে, নতুন পুরাতন, ফার্ম। এরপরে ভাই সাহেব, আপনারে এদিনকু দেখছিলাম ঢাকায় রোডো। আপনার বাড়িও ভাই নি? অনো নি বাড়ি? ভালা অইলো, আজকে পরিচয় অইলাম আপনার লগে। কিলা চলের ব্যবসা? কাস্টমার খুব কম। আমার লাইভ দেখি মানে বাক্কা কিছু মানুষ আইছইন মনে অয় না, কিতা কিতা কইন? একটু আগে তো কম আছলা, ইলা আছিল না। না, ইটা আমার লাইভ দেখি আইছইন। লাইভ দেখি দেখি খান্দার মানুষ আইয়া হামাইছইন, বাজারো সুন্দর সুন্দর মাছ আছে। ও দেখউক্কা। আচ্ছা, আচ্ছা, ভালা করছো। ইটা তো দিতায় অইবো, সস্তা দিও তারারে মাছ। সস্তা মাছ নিছইন নি? কত টেকা লইছইন চাচা? 730 টেকা। কোন জাগা থাকি আইছইন? কোন জাগা থাকি? কুমারগাঁও থাকি। যাই হোক, ইনো আশপাশ কুমারগাঁও, মদিনা মার্কেট থাকি, মদিনা মার্কেট বাজার থাকলেও কিন্তু মানুষ অখানো আইন। মাছগুলা সস্তা দামে ভালা মাছ পাওয়া যায়। মদিনা মার্কেট, সুবিদ বাজার, কুমারগাঁও, বাস স্ট্যান্ড, তেমুকি, লামাগাজী, গুফাল, জুগিরগাঁও, মুন্সিগাঁও, জাঙ্গাইল, হেরাখলা, মিররগাঁও, মাসুক বাজার, সব জাগার মানুষ অবাদি আইন। জাতীয় মাছ ফাঙ্গাস। ইটা কত করি অন ফাঙ্গাস? গোটা নি? না বা, অত অইবো কিলা? 200 250। হ্যাঁ? ও তো কত মোটা ফাঙ্গাস। ওটা নি 200 250 গোটা। ওটা? ও, ইনো বেড়া আছে, ওগুর জাত ভালা মনে হয়। হ্যাঁ? আড্ডি মনে হয় শক্ত। মানে বংশ শক্ত। টিল্লার লাখান উঁচা উঁচা বংশ। ও, বুঝছো নি রে? ইগু মোটা অইলে কিতা অইবো, ইগুর বংশ ভালা নায়। আর ইগু ছোট অইলে কিতা অইবো, ইটা টিল্লার লাখান উঁচা বংশ, এর লাগি দাম বেশি। বুঝছি রে বাবা, বহুত দিনে। যাই হোক, আমরা দেখাইলাম আপনারারে টুকরের বাজারের মাছ আছে, ভালা নি? তুমি যে গুসা কররায় আমার লগে না কিতা? হ্যাঁ? ফটো তো উঠি যার, অটো, আমি তুলা লাগে নি, উঠি যার তো। মন খারাপ কেনে? খারাপ নায় নি, বাজার মান্দা। যাই হোক, আসলে বাজার মান্দা, মান্দা থাকার কারণে অনেকটা প্রবলেম অর ব্যবসায়ী অকল যারা আছে। এই গোয়াল, গোয়াল, এ না বা, ইটা কিতা বা? চিতল না বা, খাইক্কা বা, দূরো। না বা, ইটা খাইক্কা বা, দূরো। খাইক্কা না বা, খাংলা। ও দেখো, আসলে সবতার মাছ আছে, টুকর বাজার হকল জাতর মাছ আছে। ইটা খাংলা কত করি কেজি? 500 টাকা কেজি। 500 টাকা নি? মাইর লাগি গেছে নি ইনো? ইনো কিতার লাগি? আসসালামু আলাইকুম। যাই হোক, আমরা নিজর মাঝে কথা কাটাকাটি করি, ইতা কুনু বিষয় না, ইতা শেষ অইবো। ঐতিহ্যবাহী টুকর বাজারর বিশাল মাছ বাজার। দেখিয়া অবাক অইযিরা, কিন্তু কাস্টমার কম, মাছর অভাব নাই, যেতা চাইবা অতা মাছ পাইবা। যদি আমি মিছা মাতিয়া থাকি, তে আমারে ফোন দি কইবা, "ভাই, মিছা মাতলা কেনে?" গাড়ি ভাড়া আমি দিয়া দিমু। না কিতা রো? না মিছা মাতছি? আমি মিছা মাতি না, ঠিক আছে না নি? হয়। ভাই হিসাবে মাছ তুলরা, হকলে তুলরা না, কাস্টমার নাই করি। ইতা কত করি হলো কেজি? হলো কেজি 400 টাকা। দাম কম নি অখন? আগে কত বিকতো? আগে 550। আজকের বাজারর অবস্থা কিতা? মোটামুটি বালা দেখা যায়। বালা আছে না নি? আচ্ছা, যাই হোক, বালা মোটামুটি কাস্টমার আইছইন। আমরা টুকর বাজারর যে মাছর অবস্থা এবং পরিস্থিতি, সব ধরনর মাছ আছে, আমরা সবটা তুলিয়া ধরলাম। ও ভাই সাহেব, আপনারা যেলা আগে হেডলাইনে দি, অখন কোয়ার্টার লাইনে দি আইলা কেনে? ঘরর নি? অনাতে আপনে করউক্কা ভাই, আমি কই আগে লাইনে দেখলাম, আমাদের বেলাইনে গেছইন। না, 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 ইতা আমরা নিজর মানুষ, ইতা কথা কাটে নিজর মাঝে, ইতা যাইতো নায়। অয়। ও, ইতা মাছ যে মজার অইবো, ইতা তেলাইয়া করিয়া খাইলে, তখন পাওয়া যায় না। ই তাল কত বেচা লাগে? 400 অইলে বেচা অইবো। মাশাআল্লাহ, খুবই সুন্দর মাছ, লাইয়া মাছ ইটারে কয়। ও আছে নতুন মাছ। ও দোকান নতুন নতুন মাছ, নয়া দামান্দর লাখান লাগে ইটারে। হ্যাঁ, খুব সুন্দর সুন্দর মাছ। যাই হোক, প্রিয় দর্শক অকল, আমরা অউ যে অবাদি বারাও কিন্তু মাছর বাজার আছে, ভিতরেও আছে, আমরা শেষ করিলিমু। দেশ বিদেশো যে যেখানো আছইন, সব বালা থাকউক্কা, আর টুকর বাজার আউক্কা, মাছ কিনউক্কা। বালা আছইন নি? চলের তো আপনার? মোটামুটি না বেশি? মোটামুটি না নি? হয়। দেও, দেও, মাছ দেও, চাচারে। চাচারে মাছ দেও। হয়। ও দেউক্কা, বারাও মাছ আছে। মাছ চলের নি? চাচারে ইচ্ছো নি? কত ইচ্ছো? কত হয়? আমার ছবিটা তোলেন। চাচা, কোন জাগা থাকি নিয়া মাছ? ও, আগে তো লইছইন মাছ। কুমারগাঁও। কুমারগাঁও থাকি। বাড়ি কোন? দেশো বাড়ি? হ্যাঁ, দেশের বাড়ি কুষ্টিয়া। কুষ্টিয়া। তো অনো থাকইন না কিতা? চাকরি করি বিদ্যুতে। ও, বিদ্যুতে নি? তো সবসময় টুকর বাজার থাকি কিনইন নি মাছ না কিতা? টুকর বাজারো মাছর অবস্থা কিতা? দাম, মান? কম, কম। মানে দাম কম, মান বালা, মাছর মানও বালা। চাচা বিদ্যুৎ অফিসো চাকরি করইন। ও দেউক্কা, অন থাকি টুকার থাকি মাছ নিরা। আমি দেখলাম দুই দাগে লইয়া আরছইন চাচা মাছ। তারপরে আউক্কা অবশ্যই কম দামে পাইবা বালা মাছ। আমরা আবার চাচা কমাই রাখিও। বুঝছো নি? এই, স্যার কি আমরা আপনারারে যেটা দেখাইলাম। দেখ, মাছ চলের নি? তুমি বালা আছো তো? আচ্ছা, আচ্ছা। কত করি কেজি বেচা যায়? 130, 150। 130 কোনটা? ও, মানে 150 দাম আর এমনে 130 বেচা। ও, বুঝছি, বুঝছি। মাছ সস্তা আছে, ইটা তো 40-50 টেকা না ছাড়া বিকছে না, এখন 130 টেকায় বিকের। আর ও দেখো, এরা একটু কমে বেচিলাইন, এরা তো বারা, বাজারর দোকান ভাড়া লাগে না এরার। এর লাগি টুকর বাজার আইলে ভিতরে না হামাই আগে বারা আইবা, বারা অউ কুনা বায় না কিতা? কারণ ভাড়া ছাড়া তো এরা বেচইন, এর লাগি সস্তা বেচতা পারইন। হ্যাঁ, হকার মার্কেট। ও তো আরক ভাই সাবে বিয়ার শাড়ি গুড়ি হকলতা লইয়া বইতাছইন। ভাই সাবরে একটু খেয়াল রাখবা। ও তো 5 টেকা দি পান ওটা খাইতা পারবা, ফান্দান, দুসুন, না দুসুন উসুন নাই বা, দুরু। জুড়ি। সবতা মিলে না নি? ফান্দান তো আছে, দেওয়া যায়। সোয়াগুড়া টোয়াগুড়াও আছে দেখা যায়। যাই হোক, মালা মুলা যা আছে সবতাউ আছে। আমরা, ও দেউক্কা। কত লইছইন? ও ভাই সাব, কত লইছইন? ও, দাম দর চলের বা, তুমি জুড়ে দিলাইবা নি মাছ। ও ভাই সাবর বয়স বেশি অইলে চুল নয়া উঠছে, ভাই সাবর একটু মাতাই। ও ভাই সাব, বালা নি? আমি মাতাইরাম কেনে আফারে জানইন নি? আপনে তো বয়স বেশি, কিন্তু চুল নয়া উঠছে এর লাগি। নয়া চুল উঠছে না নি? ও, 24 নি, যে সুন্দর চুল উঠছে, কালা কেরকেরা। ইয়া, মানে জোয়ান মানষর লাখান। ঠিক আছে, ঠিক আছে। দেখরা রে, কত সুন্দর লাগে রে। হ্যাঁ? 300? 200 কইছইন, যাই হোক। আমরা মাছর বাজার দেখাইলিছি আপনারারে, আপনারা আইউক্কা, মাছ লইলাউক্কা। আর টুকা বাজারর বারা গল্লি বা, মানে হকার মার্কেট যেটা। আমি নিমু, আমি না নিলে খাইতাম না নি বা। তৈয়বপুর টেইলার্স, বহুত পুরানা টেইলার্স, তৈয়বপুর টেইলার্স, টুকর বাজার, কুনার গল্লিত। না, তোমারে তুলমু, তোমারে দেখি পাইছি আমি, তুমি এলা। হ্যাঁ। এগু অইলো টুকর বাজারর হকার মার্কেট, মাছর হকার মার্কেট। ইনো অস্তা মিলে মাছ। যারা ভিতরে আইয়া লইবা, ভিতরে দেখবার আগে বারা দেখিয়া যাইবা। অস্তা পাইবা, কারণ এরা দোকান ভাড়া লাগে না। লাগে নি? ই তো কম আছে, এরা তাই কম। তে তো আমি কইলাম ভাড়া কম, এর লাগি মনে হয় অস্তা মাছে দিবা আপনে। দেওয়াও লাগে। চলে নি তে? বেচিছো নি? কত বনি করছো? ইয়া মালিক, কিতা বাবা, এবং বনি অইছে। ই কিতা, হ্যাঁ? না বা, হে অত বালা মানুষ, দেখতে কত বালা লাগে। তুমি বেইমান করি যাইতে পারে না। না ভাই, ইটা তুমি প্রতিবাদ করো, তে প্রতিবাদ করো। বনি করছো না বা, তুমি। লাইট লাগাইয়া কিতা করতা? বনি অইছে নি আপনার? অইছে নি? আচ্ছা, ইনশাআল্লাহ। ও ভাই সাহেব, আরে দূর, তুকু ভাই সাহেব, বালা নি? আপনে বালা আছইন নি? আমার খুব মায়ার মানুষ রে বা। ইনশাআল্লাহ। কিলা চলের ব্যবসা? আগে তো ভিতরে বইতা, এখন বারাইলা এনে। ও, তুমি ও কেরেশমা লাগাইল। বুঝছি। হ্যাঁ, যে আসি রে বা, যে সুন্দর আসি। কিতা খাইতাম? চা খাইছি বন্ধু, ও খাবাইছো নি ওখানে, ও আটি আটি খাইছি, খাইবা হয় মনে ইনশাআল্লাহ। আইলাম দেখবার লাগি, তোমরা দেখাইবার লাগি, মানষে খালি কইরা আমারে, আমরা তো এলাকার মানষে, খালি টুকু বাজার দেখাউক্কা। না, ই লোকাল, সবটাও লোকাল। সব আউটাও লোকাল নি ওটা? ইটা মনে হয় বেটার না কিতা? ফুসকুনি ফালানি। তো কইলা না যেটা ভাই মোটা লোকাল। ও, তে ওগু লোকাল নায়। যাই হোক, প্রিয় দর্শক অকল, আমরা শেষ করিলাই। জি ভাই, কোনটা? কইলাও, তুমি কইলাও। যারা যারা আছইন লাইভো, সব টুকর বাজার আইউক্কা, আইয়া মাছ লইলাউক্কা লগে, আর ফ্রি পাইবা বরফ এক জোড়া। লগে বরফ ফ্রি, মাছ কিনলে। ও বা, মুরব্বি কোনটা কইলাও? শেষ করিলাই আমরা। না রে বা, একটু তা কইলাও রে বা। তুমি, তোমারে হকলে তুকাইন। কিলা চলের তোমার বাজারর ব্যবসা? লাইট ঠিক আছে নি সবটিন? খেয়াল রাখরায় নি ইতা? আচ্ছা, আচ্ছা। মানুষ বাইরর কাস্টমার কেমন আছইন? শুনলাম তোমারে বুলে মাঝে মাঝে 2 দিন 3 দিন তুকাইয়া মিলে না, কারণ কিতা? হাছা নি? বালা নি? ও বন্ধু। ও বেটারে মাঝে মাঝে 2, 3 দিন তুকাইয়া মিলে না, বেটা যাইন কই? বেটা নাই জানি একটা। হাছা নি, হউর বাড়ি কুনানো? হউর বাড়ি জ্বালাতন। হ্যাঁ? জ্বালাতন। জ্বালাতন? ওয়ান টাইম সেন্টারর পিছে বাড়ি নি? ও, আকি বিয়া করছিল, তার সেন্টার বানাই one time centre. ও হো। বাড়ি বিয়া করছে, তার তো আন্দারগাঁও। আন্দারগাঁও? তার তো আন্দারগাঁও বিয়া করছে। আন্দারগাঁও আবার কোনা? আকি মনে হয় না, দিনও তো কই, নাইটে কই না। ও হো। বিয়া অইছে ওয়ান টাইম সেন্টারো। মাই গো মাই। যাই হোক, তো বালা আছো তো? টুকর বাজার, আসলে দেখউক্কা কত দোকান আইন, দেখরা নি মাল আর মাল, সব ধরনর মালামাল আছে, আগে পিছে সব বাড়ি দোকান বাড়ছে এবং সব ধরনর জিনিসপত্র টুকর বাজার পাওয়া যায়। পাশাপাশি মাছর লাগি অইলো গি টুকর বাজার সেরা, যেহেতু টুকর বাজার ঐতিহ্যবাহী একটা বাজার। আমরা শেষ করিলিরাম, শেষ করবার আগে অখান কইলিরাম আপনারারে, দেশ বিদেশো যে যেখানো আছইন আপনারা আত্মীয় স্বজনরে পাঠাই দেউক্কা টুকর বাজার, বালা মাছ খাইতে চাইলে। ইখান থাকি যে যে জাতর মাছ, মনে করো অনেক আছে জানে টানের বিভিন্ন ধরনর মাছ, নাম তো আর হকলতা কইতে পারতাম নায়। ই মাছ হকল জাগাত পাইতা নায়, দেখাইছি। ই মাছ হকলে পাইতা নায় হকল জাগাত, টুকর বাজার আইলে পাইবা। না মিছা মাতছি? আমি মিছা মাতি নি? ও দেখো, আমার চাচার চুল উঠছে নয়া গেজাইয়া। চাচায় কইছইন আমি মিছা মাতি না, হাছাও মিছা মাতি না। আপনারা টুকর বাজার আইয়া দেখউক্কা, সব জাতর মাছ পাইবা। অয়, যে জাত মাছ পাইবা। খালি কুচ্চা বাদে মনে হয়, কুচ্চা বাদে। কুচ্চা মাছ নি ইটা না কুচ্চা আলাদা? আচ্ছা, তো ইখান আগে কইতাম না নি, আমি তো মিছা মাতি না। এর লাগি কইলাম না কিতা বা? কুচ্চা বাদে সব জাতর মাছ পাইবা। ঠিক আছে না নি? চা খাম না, তুমরাও খাও, আর কাস্টমাররে দাওয়াত দেও, তারা আউক্কা। অয়। ধন্যবাদ। আমরা বিদায় নিলামগি, ভুল ভ্রান্তি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। সব ভালা থাকউক্কা, নিরাপদে থাকউক্কা, নিরাপদে রাখউক্কা। আর অন্যায়কারীরে ঘৃণা করো। মুরব্বী কইলাও তুমি, বিদায় নিগি তুমারে দিয়া। তো তুমি আমারে ডাকলায় নু? তুমারে দেখাইতাম নি? তুমি দোকানো মাজো নি না আর কেউ আছইন? তুমিও মাজো নি? চুল কুন পার্লারো ফালাও? পার্লার অয় না সেলুনো? হ্যাঁ? পার্লারো? অনু মুরব্বী, তাইন তুমার দাদা নি? তাইন অখন পার্লারো ফালাও। যে সুন্দর চুলর স্টাইল জানে। কালা মারিচ্ছ না কিনা? কত গেছে? 150 টেকা গেছে নি? কুনু অসুবিধা নাই, মাছ যা বেচিয়া লাভ অইবো, সব চুলর তলে খরচ করিলা। चूल में जिंदा हो गया, হ্যাঁ, চুল জিন্দা রাখবায় তুমি জিন্দা। ও, কাটিং করতো না, মোবাইল আছে নি? কি জাত মোবাইল? কয় তালা? ও, ইখান ভুল অইছে। না, না, মানে কইতাম পারলাম মডেল, মডেল কি জাত বা, অখান কইতাম পারলাম। ও, পয়সা লও। ও, উতুকুনি বেটা গেছে, অত টেকা কেনে? হ্যাঁ? বড় ব্যবসায়ী নি? চাচা, মাছ নিছইন নাকি তখন থাকি? ও মাই গো, 600 টেকা মাছ বেচলিছো তুমি। মাই গো, যে কামলা রে বই, দেখছো নি? মুখ কিলা বানাইছে দেখছো নি? বেটা আনা মারতেও গেছে নাকি, 100 বলনটা কিচ্ছে? এ পার্লারে ফালাই নিছুন। মাই গো মাই। তুমি জিকাইলাও কিতা কইতা, আমি ধরছি ক্যামেরা। না, তুমি কও কিতা, না, কিতা কইতাম কও, আমি পাইরাম না তোকে। আমি যা আছিল সব মাতিলিছি, অখন পুঞ্জিত নাই আমার। আমার পুঞ্জিত তো নাই আর। ঠিক আছে। যাই হোক, আমার পুঞ্জি হুকাই গেছে, আর মাততাম না, অনো বিদায় নিরামগি। মাশাআল্লাহ, খুব ভালা লাগের। আর মোটামুটি অনেক কাস্টমার আইছইন এর ভিতরে। আর অনো মাঝে আউকা, টুকুর বাজার মাছ কিনউকা, আর লগে থাকউকা সিলেটের magazine TV channel subscribe করউকা। আল্লাহ হাফেজ।